నేను వేప పువ్వును, చేదుగా ఉంటాను. నేను బాధలు కష్టాలకు చిహ్నమన్నమాట. నేను బెల్లంను, తీయగా ఉంటాను. నేను సంతోషానికి చిహ్నం. నేను చింతకాయను, పుల్లగా ఉంటాను. ఆశ్చర్యాన్ని సూచిస్తాను నేను. చింతకాయలు తింటే పుల్లగా ఉంటాయి కదా ఫ్రెండ్స్, అలా అనేసి. నేను మామిడి పిందెను, వగరగా ఉంటాను. కొత్త సంవత్సరానికి గుర్తు నేను. నేను కారమును, కోపానికి ప్రతీక. నేను ఉప్పును, ఉప్పగా ఉంటాను. నేను సమతుల్యతను సూచిస్తాను. కష్టాలు కన్నీళ్ళు, కష్టాలు కన్నీళ్ళు, సంతోషం ఆనందం అన్నీ కలిస్తేనే జీవితం.